హాయ్, చూస్తున్నారు కదా మన చెరుకు. చాలా నాళ్ళకి దీనికి మోక్షం కల్పిస్తున్నాను. రండి చెరుకు తెంపుకుందాం. ఫైనల్లీ మనం 3 గడ్డలు తెంపుకున్నాం. ఇంకా 2 గడ్డలు అలాగే ఉన్నాయి. ఎందుకంటే ప్రజెంట్ ఇదే చాలా ఎక్కువ. మా అమ్మ పంపకానికి ఇస్తుంది కాబట్టి మా అత్తగారికి ఇస్తాను మెయిన్. బికాజ్ ఆవిడే ఈ లాస్ట్ ముక్క చిన్నది ఇస్తే అది జస్ట్ అలా గుచ్చాను, ఇంత క్రాప్ వచ్చింది. అండ్ చూసారా ఈ తెంపితే ఎంత చెత్త వచ్చిందో. సమ్మరే కాబట్టి వీటిని మల్చింగ్కి యూజ్ చేసేసుకోవచ్చు, ప్రాబ్లం ఉండదు. మా అత్త చిన్న మొక్క ఇచ్చింది. మొక్క వేస్తే ఇగో ఆవిడకి నేను తిరిగి ఇంత ప్రొడక్ట్ ఇస్తున్నాను.